మన సర్కారు వారు ఈ కొన్ని రోజులు ఇల్లు దాటొద్దు, జాగ్రత్తలు పాటించండి, గుంపులో తిరగొద్దు, ఆరోగ్య సూత్రాలు పాటించండి, ప్రయాణాలు చేయొద్దు, మన ఆరోగ్యమే దేశ సౌభాగ్యం అని ఎందుకు మొత్తుకుంటున్నారు? దేశానికి పట్టిన పీడని తరిమి కొట్టడానికి. కానీ మనం అది పాటిస్తున్నావా? బాధ్యతను మరుస్తున్నాం, జాగ్రత్తను మరుస్తున్నాం, బయటకు వచ్చేస్తున్నాం, మాస్కులు ఉన్నాయిగా, రిస్క్ లేదంటూ. మన ఇంట్లో మనం జాగ్రత్తగా ఉందాం, మన ఆరోగ్యం మనం కాపాడుకుందాం. కరోనా గురించి తెలుసుకుందాం, మాస్కులు, శానిటైజర్స్ వాడదాం, చేతులు కడుక్కుందాం. అనుమానం వస్తే సర్కారు దవాఖానాకి పోదాం. సర్కారు వారు మనకి ఎన్నో ఫెసిలిటీస్ ఇస్తున్నారు. మనకు అనుమానం వస్తే హెల్ప్ లైన్స్ ఉన్నాయి, అంబులెన్స్లు ఉన్నాయి, కనీస అవసరాలు తీర్చడానికి కిరాణా షాపులు పెడుతున్నారు, వైద్య సేవలు చేస్తున్నారు. ఉండండి ఇంట్లో, అవసరం వస్తేనే ఒకరే బయటికి రండి అంటే ఎవరు మాట వినడం లేదు. అన్న మన ఆరోగ్యం గురించే కదా నా చెప్తుంది. మరెందుకు నిర్లక్ష్యం? ఇటలీ వాళ్ళు కేర్ చేయలే, బాగా బయటకు వచ్చిండ్రు, మస్తుగా దావతులు చేసుకున్నారు.